엉덩이 이렇게 높게 들었어. 엉덩이를 이렇게 높게 들었어. 어이구, 어이구, 좋아, 어이구, 좋아, 어이구, 좋아. 꼬리 싸다고. 본순아, 왜 이렇게 안 왔어? 기다렸잖아. 응? 계속 들고 있는 거야, 엉덩이? 왜 이렇게 안 왔어? 우리 집은 항상 맛있는 밥과 물이 준비되어 있는데 왜 안 왔냐고. 고양이 자세가 완전. 왜 이렇게 안 왔냐고. 우리 집에 이렇게 긁어주는 사람도 있고 한데, 응? 왜 이렇게 안 왔었냐고. 응? 며칠 전에 비 맞고 있었지? 어젠가? 비 맞고 있었지? 저기서 다음에서 비 맞고 있는데 우리가 불렀는데 도망갔지. 사라졌지. 캔무브 해가지고. 피부 트러블 괜찮으신가요? 저요? 네. 왜요? 털 이렇게 얼굴에 대는데 괜찮으신가요? 네, 부드러운데요. 왜요? 현순아, 자주 좀 와. 너 사람 애타게 하는구나. 바빴어? 응? 뭐가 그렇게 바빴어? 다른 일정 있었어? 너는 내가 볼 때는 너무 싸돌아다녀가지고 살이 안 찌는 것 같아. 현순아. 아, 이거 무구나무 서겠는데 이러다? 어? 다리 머리 서게 하겠는데? 어? 이렇게 아이고 엉덩이만 건들면 그냥 엉덩이를 하늘 끝까지 들어. 하늘 끝까지 들어요. 난 보이지도 않아. 지금 한껏 쳐서가지고. 이렇게. 자, 자동 보여줄게. 띵, 띵. 이제 안 해. 어이구, 어이구, 배 깔고 누웠어. 어이구, 어이구, 낮잠 자려고. 에휴, 배가 이렇게 우측해가지고. 아니 이렇게 좋아하면서 왜 이렇게 안 왔어? 속지 마. 뭘? 이래놓고선 또 일주일도 안 오래. 아예. 진짜? 어. 판무파탈기 집에. 지금 이거만 봐서는 지금 여기서 10년째 살던 애인데. 너 진짜 판무다 어? 판무. 지금 며칠째 오지도 않고. 지금도 억지로 끌고 와서 왔지. 그치, 내가 막 밥그릇을 흔들면서. 근데 저기 밖에 있을 때 내가 혼수나 봤더니 냥 이렇게 한마디 대답했어. 알아보더라고. 카메라 봐? 각도 잡네. 어? 예쁜 각도. 현순아, 자주 좀 와주면 안 돼? 난 항상 널 기다려. 또 뭐가 났어, 여드름 같은 게. 진드기 아니야? 진드기야, 뭐야? 여드름. 까매? 아니, 하얘. 난 거 같지, 피부에? 찐득이는 까맣지. 찐득이다. 찐득이야? 이걸 어떻게 해줘야 될지 모르겠어. 이걸 그냥 뜯으면은 응. 이빨이 박혀있다 그러더라고. 응. 그래서 안 좋다고. 이거 이빨 채로 뽑아야 되는데 그게 쉽지가 않대. 내가 뭐 옛날 2022도 그래서 기름 발라서도 해보고 뭐 이래저래 해봤는데 응. 생각처럼 잘 안 되더라고. 그래서 뜯어주는 게 나을까? 이게 지금 피를 얼마 안 빨았을 때야. 이 약을 한번 줘야겠는데. 사가지고 목에 등에 뿌려주는 거 한번. 근데 그걸 뿌려줘도 그렇다고 찐득이가 안 붙진 않더라고. 옛날에 이제 길냥이 한창 내가 그래서 다 아는데 아이 참 붙었어. 어떻게 알아? 내 빼주는 게 나? 빼볼까? 보니까 빼도 별로 안 좋고 내비둬도 안 좋고 다 안 좋더라고. 어떡할래 너? 응? 어떡하실래요 아가씨?
뜯어줄까? 이렇게. 이건데. 에이, 참. 길냥이 어쩔 수가 없어요. 이게 이빨을 딱 박아가지고 이게 터지더라도 떼줄게 그냥. 계속 비얼마지만 안 들어있으니까 빨린 것보다 나을 거 아니야. 됐어. 와, 잘 대단하다.